హాయ్ ఫ్రెండ్స్, న్యూ మెకానిక్ తెలుగుకి స్వాగతం. ఈరోజు మనం అశోక్ లేలాండ్ ఎయిర్ కంప్రెషర్ హెడ్ ఎలా చేంజ్ చేయాలో చూద్దాము. సో మనకి డిఫెక్ట్ ఏంటంటే ఇది ఎయిర్ కంప్రెషర్ వాటర్ కూల్ హెడ్. ఇది దాని లోపల ప్యాకింగ్ పోయేసి అక్కడ నుండి వాటర్ అనేది మనకి కంప్రెషర్ ద్వారా డైరెక్ట్ డీడీకి వచ్చేస్తుంది. సో ఇక్కడ నుండి డైరెక్ట్ వాటర్ తగ్గిపోతుంది. ఇది మెయిన్ పైపు, కంప్రెషర్ నుండి డీడీకి వచ్చే మెయిన్ పైపు. సో మనం బండి స్టార్ట్ చేసినప్పుడు ఆ హెడ్ వాటర్ కూలింగ్ కాకుండా మనకు గ్యాస్ కిట్ పోయి డైరెక్ట్ కంప్రెసర్ హెడ్ గ్యాస్ కిట్ పోయేసి దానిలో ఉన్న ప్యాకింగ్ ఉంటుంది, ఆ ప్యాకింగ్ పోయేసి డైరెక్ట్ వాటర్ అనేది డైరెక్ట్ డీడీకి వెళ్ళిపోతుంది. సో మనం దీన్ని ఏంటంటే ఇది తీసి చేద్దాం. సరే, మీకు మళ్ళీ ఇక్కడ డైరెక్ట్ చూపెట్టడం కోసం ఇక్కడ అవుట్లెట్ పైప్ ఒకటి రిమూవ్ చేస్తున్నాము. బండి స్టార్ట్ చేసాం కదా. సో అక్కడ మామూలుగా చేయి పెట్టేస్తే మీకు ఆ వాటర్ అనేది వస్తుంది. చాలా మామూలుగా లైట్గా స్ప్రే లెక్క వస్తుంది అది వాటర్. అయితే ఇది మామూలుగా హెడ్లో 2 టైప్స్ ఉంటాయి కంప్రెసర్ హెడ్లో. ఒకటేమో ఎయిర్ కూల్, ఒకటి వాటర్ కూల్. ఒకటి ఇది వాటర్ కూల్ టైప్ ఇది. సో ఈ వాటర్ కూల్ ఏంటంటే మనకి హెడ్ హీట్ అవుతూ ఉంటుంది కదా, హీట్ కాకుండా అక్కడ కూలింగ్ పర్పస్ కోసమని వాటర్ కూల్ హెడ్ యూజ్ చేస్తారు. సో చూడండి అక్కడ ఎంత స్ప్రే వచ్చేస్తుంది. అది ఇలా మామూలుగా వచ్చేస్తుంటుంది. ఇంజన్లో వాటర్ అనేది తగ్గిపోతుంది. సో మనం చేంజ్ చేయాలంటే ఫస్ట్ ఏం చేయాలంటే ఇంజన్ ఉన్న డ్రైన్ నట్ లూజ్ చేస్తే దాంట్లో ఉన్న వాటర్ మొత్తం రిమూవ్ చేసేయాలి కింద ట్రే పెట్టుకొని. సరే, తర్వాత మళ్ళీ అయ్యే వాటర్ మళ్ళీ తిరిగిపోయడం కోసం సో అది రిమూవ్ చేసాం కదా, వాటర్ వచ్చేస్తున్నాయి చూడండి. అది తర్వాత ఇప్పుడు మనం హెడ్ను ఒకటి చేంజ్ చేస్తే మనకి డిఫెక్ట్ తెలిసిపోతుంది. ఇందాక మనం అవుట్లెట్ పైప్ కూడా పెట్టాం కదా, ఇప్పుడు ఇన్లెట్ హెడ్కి సంబంధించిన ఇన్లెట్ పైప్ ఒకటి లూజ్ చేసేసినాం, ఆల్రెడీ లూజ్ చేసినాం. కొద్దిగా తీసేస్తే వచ్చేస్తుంది. సో అది తీసి పక్క పెట్టేద్దాం. సో మనకి వాటర్ లైన్ ఉన్నది చూడండి, హెడ్ మీద వచ్చే వాటర్ లైన్ ఒకటి, ఇది అవుట్ లైను, ఒకటి ఇన్ లైను. వాటర్ లోపలికి వచ్చేసి మళ్ళీ ఇక్కడ డైరెక్ట్ ఇంజన్లోకి వెళ్ళిపోతాయి, రొటేషన్ అవుతూ ఉంటుంది దాంట్లో హెడ్ల నుండి. సో అది దాంట్లో 17 వోల్ట్ బెంజో బోల్ట్ అది. సో 2 వాచర్లు ఉంటాయి, జాగ్రత్త పక్క పెట్టేసుకుందాం. నెక్స్ట్ ఇంకో పైప్ ఉంటుంది కదా, అది కూడా సేమ్ 17 అంటే బోల్ట్ ఉంటుంది, బెంజో బోల్ట్. సేమ్ దానికి వాచర్ కూడా జాగ్రత్త తీసి పక్క పెట్టేసుకుందాం. ఇవి ఎందుకు పోతాయంటే మనం మామూలుగా ప్యాకింగ్ పోయినప్పుడు ఏంటంటే వాటర్ సర్క్యులేషన్ కూడా వాటర్ అనేది అవి ఎయిర్తో పాటు మనకి డీడీకి వెళ్ళిపోతాయి హెయిర్ డ్రైయర్లకి. సో దీనికి ఏమీ ఎక్కువ ఇబ్బంది పడాల్సిన అవసరం లేదు, ఎందుకంటే దీనికి సింపుల్గా వేసేయచ్చు. అవి మామూలుగా 4 బోల్ట్ ఉంటాయి. ఇవి 13 సైజ్ బోల్ట్ 4 బోల్ట్స్ ఉంటాయి. 4 బోల్ట్ రిమూవ్ చేసేసుకుంటే సో మనకి హెడ్ వచ్చేస్తుంది, కంప్రెసర్ హెడ్. ఏంటంటే మనకి ఎయిర్ బిల్డప్ అయ్యేటప్పుడు మన హీట్ ఫామ్ అవుతుంది కాబట్టి ఆ హీట్ కూలింగ్ కోసం అనేది ఎయిర్ హెడ్ మనకి వాటర్ హెడ్ ఈ కొన్ని వాళ్ళకి ఇచ్చేసారు. మామూలుగా 2 టైప్స్ ఉంటాయి, ఒకటేమో ఎయిర్ కూల్ టైపు, ఒకటేమో వాటర్ కూల్ టైపు. సో ఇది వాటర్ కూల్ టైప్. ఇది ఏం లేదు, ఇది 4 బోల్ట్ లూజ్ చేసుకుందాం. డిఫెక్ట్ ఏంటంటే మనకి దీన్ని పోయేసి ఏంటంటే వాటర్ అనేది ఎయిర్ ద్వారా డైరెక్ట్ డీడీ పోయి ఇంజన్కి వాటర్ తగ్గిపోతూ ఉన్నాయి. సో దాని గురించి అనేది డిఫెక్ట్ మీకు ఇందాక చూపెట్టాక డ్రైయర్ కాడ నుండి వాటర్ కంటిన్యూషన్గా కారిపోతున్నాయి కదా. సో ఇదేం లేదు, 4 బోల్ట్ తీసేసి వచ్చేస్తుంది. సో చూడండి, ఇది హెడ్. సో మొత్తం వాటర్ వచ్చేసినాయి, కింద హెడ్ కూడా వాటర్ వచ్చేసినాయి. సో మీకు పిస్టన్ మీద చూపెడతాం, వచ్చేసి వాటర్ వచ్చేసి చూడండి. సో ఇది వాటర్ మనకి ఇట్లా వస్తుంది. సేమ్ ఇది హెడ్ తీసేసి మనం మామూలుగా దీన్ని కిట్ అవి వేసి ఇప్పుడు రెడీ చేసి పెట్టాము. సరే, దీనికి సంబంధించిన వీడియో కూడా మీకు త్వరలో పెట్టేస్తాను, ఎట్లా వేయాలి కిట్ అనేది కూడా. సో సేమ్ మనం ఇందాక ఎట్లా వేసినాం సేమ్ అదేవిధంగా 4 బోల్ట్ వేయాలి. ఇంకోటి ఏంటంటే అది వేసేటప్పుడు కింద గ్యాస్ కిట్ దాని మీద ఉన్న ప్యాకింగ్ మంచుకుందా లేదా కూడా కింద మనకు హెడ్ కూర్చునే మధ్యలో ఉంటుంది కదా, అది ఒకసారి చెక్ చేసుకోవాలా. సో ఇదైతే మంచిగా ఉంది కాబట్టి అది పాత గ్యాస్ కిట్టే వేస్తున్నాను. దీనికి పాత ప్యాకింగ్ అట్లా ఉంది, యాసిడ్ చేస్తాం. సేమ్ 4 బోల్ట్ 13 సైజ్ బోల్ట్ మ్యాసివ్గా థ్రెడ్లు కరెక్ట్గా మ్యాచ్ అయ్యేటట్టు కలుపుకొని టైట్ చేద్దాము. సో ఇది నేను ఏంటంటే ఒక చేతితోని కెమెరాను ఒక చేతితోని చేయాలంటే కొద్దిగా ఇబ్బంది అవుతుంది కాబట్టి కొద్దిగా మీకు చూపెడుతున్నాను డెమో లెక్క. సో ఇది సేమ్ మనకి బెంజో 17 బోల్ట్స్ ఉన్నాయి కదా, బెంజో బోల్ట్స్ ఇందాక తీసినవి. అవి సేమ్ వాచర్లు, పైన ఒక వాచర్ కింద వాచర్ వేయాలి. ఎందుకంటే మనం వాచర్ వేసేదంటే వాటర్ లీక్ కాకుండా చూసుకొని ఫేసింగ్ కరెక్ట్ చూసుకొని మనం టైట్ చేయాలి. కరెక్ట్ థ్రెడ్ కరెక్ట్ ఎక్కాలి, ఎందుకంటే అవి రాంగ్ ఎక్కితే హెడ్కు కానీ బెంజో బోల్ట్ కానీ థ్రెడ్ పోయి మళ్ళీ చాలా ఇబ్బంది అవుతుంది. మనం ఎక్కించేటప్పుడు జాగ్రత్తగా ఎక్కించుకొని టైట్ చేసుకుంటే నో ప్రాబ్లం. సేమ్ ఇది కూడా ఇంకోటి కూడా సేమ్ 17 సైజే. సేమ్ కింద ఒక వాచరు మీద ఒక వాచర్ వేసేసి చేతిని మామూలుగా టైట్ చేసుకుని తర్వాత 17 బాణ పెట్టుకొని దాన్ని టైట్ చేద్దాము. మరీ ఫుల్ టైట్ చేయొద్దు, ఎందుకంటే అవి స్మూత్ హెడ్ తొందరగా అల్యూమినియం హెడ్ కాబట్టి తొందరగా స్లిప్ అయ్యే అవకాశం ఉంది. కాబట్టి మనకి కరెక్ట్గా
చైన్ ఓపెన్ టైట్ చేసుకుంటే సరిపోతుంది. సేమ్ ఈ 2 బోల్ట్ కూడా టైట్ చేసుకోవాలి, ఎందుకంటే లేకపోతే మరీ లూజ్ అయితేనేమో వాటర్ లీక్ అవుతుంటుంది. కాబట్టి చైన్ ఓపెన్ టైట్ చేసుకుందాము. మరీ ఫుల్ టైట్ చేయొద్దు, మరీ లూజ్ చేయకుండా చైన్ ఓపెన్ టైట్ చేసుకుందాం. సేమ్ ఆ కంప్రెసర్కి వచ్చే ఇన్లెట్ పైప్ ఉంది కదా, ఇన్లెట్ పైప్ ఒకటి చేద్దాం. ప్లస్ అవి టైట్ చేసుకొని దాన్ని పానతో ఇవి టైట్ చేసేసుకుందాం. ఇది కూడా జాగ్రత్త, ఫస్ట్ థ్రెడ్ ఎక్కించుకొని తర్వాత టైట్ చేసుకుంటే బెటర్. ఎందుకంటే మనం రాంగ్ థ్రెడ్ ఎక్కితే మనకి చేసిన పని మొత్తం వృధా అవుతుంటుంది. సేమ్ ఇది కూడా అవుట్లెట్ పైప్. ఈ పైప్ నుండే మనకి ఇందాక వాటర్ వస్తుంది, డైరెక్ట్ ఎయిర్ డైరెక్ట్ పోయినది. సో ఇది కూడా ఎక్కించేసుకుందాం. ఆల్మోస్ట్ టోటల్గా అయిపోయింది. పెద్ద ఈజీ వర్క్ ఇది, పెద్ద టెన్షన్ పడాల్సిన అవసరం లేదు. ఇది ఓకే. ఇది ఫుల్ టైట్ చేసాం కదా, చేసి పనులు ఇప్పుడు బండి స్టార్ట్ చేస్తున్నాం. సేమ్ అదొకటి. ఇంకోటి ఏంటంటే ఇప్పుడు ఇందాక ఫస్ట్ స్టార్టింగ్లో వాటర్ డ్రైన్ ఉన్నట్టు తీసాం కదా, సేమ్ అది టైట్ చేసుకొని వాటర్ తీసిన వాటర్ మొత్తం సేమ్ కూలెంట్ ఆయిల్ మొత్తం దాని రేటర్లో పోదాం. ఓకే. ఇప్పుడు బండి స్టార్ట్ చేసాం, నో ప్రాబ్లం. బండి స్టార్ట్ చేసాను, వాటర్ అసలు రావట్లేదు. సో పర్ఫెక్ట్గా అయిపోయింది.